ครับ มื้อนี้มาพ้อกับน้าทัวร์ครับ ยืมไฟฉาย นี่ครับ แตกครับ จะมาจุเนื้อครับมื้อนี้ จะมาจุเนื้อ กำลังเฮ็ดแจ่วครับ ใส่เพี้ย แกะเพี้ยนะแม่น แกะเพี้ยนะ ใส่เพี้ยนะ เอา จริงกู ล้างได้อยู่บ่ บ่ ห่อทางในมัน อันนี้ไม่ได้ลวกกันเลย นี่ครับ มื้อนี้พอดีมีตลาดคลองถมครับ ก็เลยครับ ได้เนื้อมาครับ เลยได้เนื้อมา พี่ใส่พี่แม่ โอ้ย คือเสียดายเลยนี่ เอ้า แห้งหน่อยเหี่ยบัดนี้ เอาไว้ลวก เอายางออก วางไว้ เฮ็ดอีหยัง เฮ็ดคือเห็นนี่แหละจ้ะ อีหยังนะพ่อ บี อันนี้คือเลือด อันนี้เลือด อันนี้คือบีครับ บี ใส่พอประมาณ เดี๋ยวกินบ่ได้ ขมอะ ขมอะ ใส่บีลงไปครับ ขมอะ เลือด เลือด แต่คน เลือดติดมือ เลือดติด กินนะ กินดิบๆเลยนะ กินสุกบ่ได้ครับ เป็นหยัง บ่แซ่บ บ่แซ่บ ว่าแล้ว ลูกหนีตลอด หนาว ครับ เดี๋ยวสิพาไปเอาฟืนครับ เดี๋ยวผมจะพาไปเอาฟืนครับ เอาไปเอาไฟฉายมาให้แม่หน่อยลูกไป จ้า ย่างบ่ ลวก พอดีแซ่บ น้ำลายไหล แต่กินบ่ได้ มันดิบ เอ๋ใส่เงิน 20 เอ๋ อยู่ในกระเป๋า เอาไปโรงเรียน บ่ ซื้อขนมเบิดเกลี้ยง เบิดเกลี้ยงคือเก่า เพราะว่าจะซื้อโปเกมอน โปเกมอน ปิกาจู ปิกาจู ซอยๆครับอันนี้ มันจะบ่มออุมามืดอุดไปถูมืด มัน ซอยหอมก่อนครับ มืดตึม มันมืดตั้ม มันตั้มตึง หนึ่ง สอง สาม สี่ ตัวมือเป็นชุด หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 ระวังหนีมือร้องจ้า ว้าว ใส่พอประมาณครับ แจ่ว แจ่ว แจ่วขม เอาอันนี้ เอาผักใส่แจ่ว แล้วก็เนื้อวัว เนื้องัว เนื้อลูก เนื้อ เนื้อหยังอะ เนื้อวัวค่ะ ไปบ้านยายไก่บ่ ไป เงิน แค่แน่สีออกง่ายว่าหลังอาบน้ำ ไอ้แม่ไฟเด็ก ไฟอยู่ในกระเป๋าไอ้แม่ โอ้ย เอาไว้บ่แม่น คนละเครื่องเขา บ่ บ่ ตับดิบไหม กินบ่เป็น นี่ดีนี่ โอ้ย บอกคือ เอาแซกมา แซก นี่ครับ ลองชิมตับดิบเบิ่ง เอาแซกอยู่ไหน เดี๋ยว ตับดิบครับ ไฟแซกอยู่ไหน ไฟแซกอยู่ไหน มึงหันก็ตับดิบครับ จะไว้คนอื่นกินน้ำ อันนี้ผ้าขี้ริ้วครับ มันจะกินที่กูมั้ง งปลาครับ มื้อนี้พาน้องไปทาสีมา มื้อนี้ก็เลยแก้เมื่อย น้องแมนกับน้องอัน สงสัยจะโลนึงมั้งนี่ โอ้ย ยังดังไฟบ่ติด เรียบร้อยเลย มา มา ดูนะ เรียกว่าไง ตลาดบ้านเฮาเนี่ย โอ้เยอะ โอ้มีตลาด อาจารย์ที่นั่น ใช่ เป็นประชุมอยู่ เรื่องนี้นะ เรื่องงานนี่บ่ งานตลาด งาน เป็นไง จะเป็นมีหมอลำบ่ มีเนาะ มี เขายังขึ้นไปอยู่ โอ้ แม่นอยู่ หลังวันที่ 14 แล้วเนาะ เปิดไฟนะ ผู้แก่วะ ไม่หลอดครับ มา เปิดไหม เปิดไหม เรียบร้อย เปิดไปเลย เพื่อนออก จะซอยตอนบางครับ พอกินง่าย ต้องการความรุนแรงก่อน ซอยตอนบางครับ ยังแซ่บครับ มีเอฟเฟกต์แน่นิดหน่อยครับ บ่นิดหน่อยครับ แสบตาพร้อมครับเดี๋ยวนี้ เป็นเชฟเลยจากดับเบิลเอนะ ซอยตอนบางมันยังหยำง่ายครับ ต้องหาไม้ใหญ่มา เออ ไม่ใหญ่มันนี่ หม้อไอ้แม่มาแล้ว หม้อไอ้ อันนี้สิลวกครับ ซุมมีเส้นกับสิลวกเอา ลวน ไอ้แม่เห็น ลวนเอา มันจะหักหน้า มันยาก เอาจริงนะ ทำได้ ใส่กับสิลวนครับ ใส่วิธีแกะมา ครับ สงสัยเป็นเนื้อโลนึงมั้ง ผมได้ไปซื้อครับ มื้อนี้ให้น้องเขาไปซื้อ ครับผม ครับ เดี๋ยวลองซิเบิ่ง แม่นไหม ลิ้นเบียร์นะ โอ้ เอฟเฟกต์ไป สุดยอดเลยครับ มาเต็ม นี่ครับ บรรยากาศหน้าบ้านของเราแล้วครับ แก้เมื่อยกับน้องๆเขาครับ มื้อนี้ เจ็บหลังปวดเอว เจ็บหลังปวดเอว ใครจะเป็นลม ต้องใช้ยาดมตราควายปิ๊ก เขายังแอบฝึก แอบฝึก เขาเหรอ ที่จริงกินกับอันนี้ก็ผิดการบูรนะครับ ต้องกินกับเหล้าขาวที่จริง มื้อนี้ก็เลยเฮ็ดกินร้อนๆนะครับ แกมจักบาทก่อน คันแทนาจักบาทก่อน เอาไฟมันคือว่าตก ลองเบิ่งนะ แม่น ลองหยัง นี่เลย บ่เคยดี กินบ่เป็น โอ้ย อย่ามาหาเว้าเถอะเว้ย นี่เหรอ ลองกินเบิ่ง ขอน้ำละลายตัวดิ อยากกินแต่ไอติมนั่นแหละตัวนี้ อย่ามาแย่ง เป็นอยากกินก็ซื้อเอง บ่มักซื้อกิน มา มาหน้ามา ลูกคนนี้นี่มา เอาไหนก่อนวะ โอ้ย กินนี่ก่อน นี่กินอันนี้ โอ้ย มา น่ะ เนี่ยมาใส่เนี่ยตลาด น่าตลาด เดี๋ยวนะ ทองจักหน่อย เนี่ยตลาดมันดื้อ อ๋อ เนี่ยตลาด เอาไว้ เดี๋ยวหน่อย ท ำ เอาอยู่ เอาไว้ เอากันไหม ลองแจ่ว ถ่ายมา ลองแจ่วเลย เจ้ามีแห้ง มีแห้ง เสียงก็ดี ตาบาดครับ นี่ตาบาดครับ นี่ไปอยู่เต็นท์โคกสี เต็นท์โคกสี ครับ กลับมาตีเขาอยู่นะ ไม่ไหว เอารถเกี่ยวป่ะครับ ว่าแล้ว โอ้ เกี่ยวนี่ เกี่ยวแล้ว กินยัง กินตับบ่ ตีขึ้นมาเนี่ย กินนกตับ เกี่ยวเองเนี่ย บ้านผมใส่รถ มันใส่ มันหน่อยๆ มันหน่อยครับ มัน สี่สองเนาะ หญ้ามันหกไง เฮ้ย ถ้ามันไฮ่น่ะ ถ้ามันงามน่ะ บ่ใน อันนี้เฮ็ดดีๆกะ เฮ้ย 20 สอบ 20 สอบนี่มันบ่ขาดเด้ นี่ครับ ตาบัดซิมแล้ว เป็นไงนะ สุดยอดเนาะ อีสานบ้านเฮากินจังซี่ล่ะ แม่นเอาไหมแม่น ลองไว้นะ ลอง กินอะไรมัน ว่ากินแล้วแต่ มันหญ้าหกซื่อ นี่ปะ นี่แม่น บ่มีเส้นนี่แม่ อันนี้ อันมีเส้นน่ะสิลวกเลย คืออยู่ ลวก ใส่ว่ากินบ่เป็นไง ลองมึง ลวกคืออยู่ โอ้ บ่ทันได้หย่ำอยู่ ยกมือไปแหว่เลย ที่ว่า พยายามกิน แอกเก้าอี้มาไป แอกไป นี่ไป ตาบัดนั่งเลยไป เนี่ยบ่งามคือ แม่น บ่คือจังในเมือง มาตั้งสินเนี่ยมันงาม ซื้อมาเนาะ เอาซอยมันมีติดมันจังเลยเนาะ มันจะเป็นตาหยำ นะครับ อันนี้มันเป็นเนี่ย หาแนวมาลวนก่อน นี่ครับ อันนี้ก็เอามาลวนครับ โอ้ นี่เอามา นี่ใส่แต่ไข่เสียบ ใส่แต่ไข่สิ เอามาลวนครับ เอ้ย ขอคนได้บ่ หัวคนจังได๋ แอกก็เป็นคนเด้ แอกขอคน คนสิ แก้เมื่อยครับมื้อนี้ เมื่อยคักขนาด นี่ครับ ผักกับจะมีมะเขือ อีกตอนก่อน โอ้ย เสียงเครื่องดี มันก็แซ่บอยู่เนาะ ครับ เบิดเหรอ บ่ เพิ่นเอาลวก บ่ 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 ปอดคอบ่ กินแล้วติดใจครับ แซ่บบ่ แกงแบบ เว้ย เพื่อ สุดยอด เวลาหยำนี่มันแตก แตกในปาก ปอแปะ ปอแปะ นั่นก็ขี้ดิน ล้างบ่ ล้างบ่หลอด หมาพันธุ์นี้มันเลี้ยงบ่เป็นบ่ แม่น เฮาต้องเบิ่งเอา อีกครั้งว่า โอ้ แซ่บอีก เฮาเอามา อันเฮาเฮ็ดเลี้ยงดีๆ มันได้เงินนี่ บ่แม่นตัวหนึ่งตัวละ 500 ตัวละ 1,000 ให้นี่ คือ 500 เขาจองไว้ คือเขาบ่ได้ทันให้เอาก้อนนั้นซ้ำ แต่เฮา ถ้าบ่แม่นพันธุ์ผสมตัวละ 1,000 เขาเอาเด้ คือพันธุ์ผสมนี่ตัวละ 500 เจ้าบักสัวนี่มันได้พันธุ์แม่มันนี่ ว่าแต่บ่มีสองตัว นี่ครับ บ่ใส่น้ำนี่ น้ำออกเขาเนาะ น้ำออก เฮ็ดสุกครับ มีคนกินสุก คนเลยปะครับ มนุษย์ครับ หนูไว้ หนูไว้สิให้ไปเอาซื้อหมูอยู่ดอก นั่นน่ะ เออ งวดหน้า งวดหน้า มันยังสิมีเวลา คนอันนี้ครับ เดี๋ยวเอาพี่ฮานมาครบทีมก่อน เขาเห็นมาก่อน วันอาทิตย์ก็ได้ เพราะอยู่หลายมื้ออยู่ ก็เกี่ยวของบ่ได้หน่อยมื้อเด้ มันยังหลายเขาว่าเด้ ซุมนี้มันงาม เบิดอยู่ เขาเจ้าสิบ่ได้ 10 กว่าถุงอยู่บ่ ฮะ เขาเหนียวสิบ่ได้ 30 40 ว่า เดี๋ยวโทรใหม่ เดี๋ยวโทรใหม่ ประมาณ เขาประมาณ 40 ถุงอยู่ ซุมยัง อันนี้ซุมมันกี่หลายเด้ มันเต็มเอาอยู่ ใครตัวได้หลายอยู่ โอ้ย ที่แรกยังไล่ว่าสิบ่หว่านหมดปีเอาเนาะ เอาอยู่บ่ หว่านเอา หว่านหมด โอ้ ดับโคโลเว้ย ไปหมด นะครับ มันต้องจับด้วยเด้อ เอา บ่ม่วงหูเขา เอา พูดแล้วมึง เอาหากิน ผมก็ถ่ายทอดสด ผมส่งออกอากาศอยู่แล้ว มันธรรมดา เออ เพื่อน เอา บักซุงไต่นอน บักทะเลมึง ภูเขาไห้หันหลังเลย ตีฟื้นครับ ตีฟื้นครับ ผมก็ดูไปว่า ฮะ นั่น ไอ้ขอน้ำแข็งก่อนนั่นแหละ เออ เอาเลยครับ เอาเลยครับ เทลงเลย ใส่ลงเลย เอาเลยครับ จับไหมครับ คนๆ เลย คนเลย จับไหมครับ ต้องใส่น้ำแข็งอันหนึ่ง ก้อนหนึ่งครับ มันจะเริ่มติดแล้วครับ น้ำไม่ทันออก ซื้อน้ำตะไคร้ สเตตัสของคน คนอันนี้กันแป๊บนึง พอแล้ววะ เอาสุกแล้วมันหยาบเลย ซื้อเอา 10 บาท พอแล้วเนาะ เอา ฮอด ฮอด พอแล้ว เออ นี่ครับ เสร็จแล้วครับ ครับ น้องน็อตซิมก่อน เอาซิมบ่ครับ ครับ น็อตใส่หลายครับ คันซิมนี่สิเป็นจังซี่ สองตอน อ่ะ ให้ไปไหน ของครับเลยครับ อาจารย์ อาจารย์ ตามมาครับ บักกั้งครับ มีหน่อย อาซุกกับมี ตามมา อาซุกกับมี โอ้ย เลือกเอาเลย ตะโกนมาเลยนะ เจ้าใครเนี่ย โหระพาครับ เป็นหยัง เจ้าใคร เจ้าใคร เจ้าแม่นไหม อันนี้เจ้าฉัน บ่มีไผ เป็นไรครับ เอาไว้หั่นละ จบ กินอันสุกก่อน กินลองเบิ่ง ได้กินซิมว่ามันนะ โอ้ รับจ้างเพิ่นมาดอก เนี่ย รับจ้างเพิ่นมา ค่อยมักปานใด เชียงได้นี่ นี่วะ นี่ อันนี้อร่อยดิ ข้าวถม เอาของหวาน เดี๋ยว ของหวานกินกับผักด้วยเหรอ เฮ้ย เอามาใส่เนี่ย เออ ครับ ก็ว่าของหวานที่สุดแต่มากินกับผัก เสียงมันไม่มาเปิดเลยเลย เปิด แต่น้องแนนซิม แนนซิมไหม ซิมอันไหน นี่ครับ น้องแนนจะซิมอันแดงๆ นะครับ ไม่ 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 บ่ อ๋อ สงสัยเพิ่นแต่ว่าหม่ำยังเพิ่นขายอยู่ หม่ำมัน เนี่ย ของตุ่นบ่ เอาใช่ไหม หั่น หั่นเส้นแบบเมี่ยง ครับ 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 สาม วันนี้ไม่กินข้าว หลายอย่าง ครับ ข้ามก่อนครับ เนื้อปีกหมูครับ ต้มไก่ อิหยังนี่ แหนม แหนมคลุก มื้อนี้บ้านเตเฮ็ดเบิ่งเลย ซิมแหนมคลุกก่อน แหนมคลุกครับ แหนมคลุก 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 ตลาดสามชัยแซ่บที่สุดแล้ว ผมเคยกินไหม แม่นบ่ แหนมคลุก เพราะว่ากินกับผู้สาว แหนมคลุก ไอ้นี่คือสั่นแท้วะ สั่นแล้วย่านมันเหี่ย บ่ เหี่ยแน่นอน มันเห็นแต่สิว ค่าหยัง บ่ฮ้อนเลย แก่ บรรยากาศครับ น้องอัน น้องแนน น้องฝน น้องน็อต น็อต อัครนัทครับ น้องแนน เข้ามาครับ โอ้ หลบเกือบ หลบไข่เกือบบ่ทัน ก็ได้ยินข่าวว่าเขาไปป่าหยังก่อน อยู่ไสบ้าน ป่าไข่เน่าครับ ป่าไข่เน่าบ่ครับ ไหนครับ โดยหม่อน ยังอ่ะ คือมัน แห้งคืนดี อันนี้บ่ได้คืนดี แห้งคืนดี เดี๋ยวซิมหมูครับ แห้งหายไข้ โดเรมอนวันนี้เสนอตอน แห้งคืนดี ชิซุกะเป็นอะไร เฮ้ย โนบิตะ นี่มันเท่าไหร่นี่ กินข้าวแล้ว นั่นแหละ นี่บอกหมู่แล้วแท้ไปแบบสดๆ ฮะ ฮะ อุ้ย เขาเป็นการเว้าหยอกกัน ไปงานแต่งก็เว้าหยอกกันครับ ตามภาษาหมู่ มันก็ว่าจัดเด็กจัดหยัง ว่าโสด ไปแบบโสดเนาะ เว้า คือว่าเป็นเรื่องโจ๊กกัน เพื่อได้อีหลี เรียนลำบากเขา โอ้ย นี่มันยังคิดเลย พร้อมหน้าทั่วไหมครับ คลิปหน้า ติดตามมั้งครับ เตรียมคลิปหยังต่อไป เจอกับน้องแนนอีกแล้วครับ กับน้องอัน เห็นไฟฉายอยู่ ไฟฉาย อย่าลืมกดไลค์ เห็นไฟฉายไหม กดไลค์ กดแชร์ กดซับสไครบ์นะครับ นายออนทัวร์แชนแนล รักน้องแอนออน เอ็นดูน้องออร์แกนก็แชร์กันหลายๆ ครับ ครับ เบิ่งกันหลายๆ ครับ คอมเมนต์หลายๆ ครับผม ผมหวังดีจากน็อตใส่ร้ายครับ ครับผม เบิ่งได้เบิ่งดีก็บอกต่อครับ บอกต่อไปเรื่อยๆ ครับ